พี่น้องกินข้าวนำกันเด้อพี่น้องเอ้ย บาดนี้ เด้อพี่น้องเด้อ แกงผักขี้เหล็ก กับข้าวเหนียวฮ้อนๆ คือเก่านะคะ ทุกคนค่ะ มาเด้อจ้า มาเด้อ ไฟก็บ่ค่อยฮุ่งปานใดพี่น้อง หลอดไฟเทิงๆ ก็บ่ติดเด้ มาจ้า มาจ้า ซิมเบิ่งนัวๆ บ่ นัวแฮง แกงอ่อมขี้เหล็ก ใส่ผักกันจอง ผักที่สาวเดือนมักใส่เลยพี่น้อง พี่น้องใส่เลยนะคะ ผักอันใดเฮามัก ใส่เลย จัดเลยจ้ะ ผักนางตู้ เป็นดอก ซื้อเป็นดอก เพิ่นเป็นดอก หอมๆ เลยนี่พี่น้อง ออกดอก ออกดอกหอมแฮง ขมน้อยๆ แกงถ่าลูกสาว ลูกสาวว่าสิมาหามื้อนี้ ก็นึ่งข้าวเหนียวไว้หลายเติบ กับอ่อมขี้เหล็กไว้เนาะจ้ะเนาะ รอลูกสาว คือดึงยากแท้ อันผักกันจองได้นี่พี่น้อง ขมน้อยๆ ขมน้อยๆ พอดีกินแล้วจ้ะ แซ่บแฮง ข้าวเบือข้นๆ น้ำยานางข้นแฮงพี่น้อง ข้าวเหนียวก็ฮ้อนแฮง อายข้าวทวนๆ สุดยอดเลย โดนแล้วบ่ได้กินแกงอ่อมขี้เหล็กพี่น้องเอ้ย โดนแล้ว ไปเห็นในตลาด เห็นอยู่ตลาดเพิ่นเอาอันผักขี้เหล็กอันแบบสดหั้นนะ มาขายเป็นกำเป็นมัด มัดละ 10 บาท สาวเดือนเลยซื้อสองกำ มาต้มเอง แกงเอง จัดเลยนะคะ หนุยมากินข้าวเร็ว มาแม่ป้อนข้าวแล้ว เจ็บมือ เจ็บมือเพิ่นพี่น้อง เพิ่นบานประตูทับมือเพิ่น สาวเดือนอยากป้อนให้กินว่าเพิ่นสิกินได้บ่ เพิ่นบ่มักขมเนาะ เพิ่นบ่มักขม สาวเดือนอยากลองเบิ่งนะ จ้ำน้ำแกงป้อนให้ซิมเบิ่ง เพิ่นสิกินได้บ่ อันนี้ผักอีตู่ ดอกหอมๆ แก้ท้องอืดท้องเฟ้อ อ่อมขี้เหล็กบ้านเฮา จั่งซี้ล่ะ ดอกผักอีนางตู่เด้อพี่น้อง หมดเลย หอม หอมคัก มากินข้าวเร็ว มาแม่ อันป้อนอันลองให้ซิมเบิ่งนี่นะ ป้อนจักคำลองเบิ่งว่าเพิ่นสิกินได้บ่ มาเร็ว นุ้ย eat I want นุ้ย eat food I speak. เกือบย้อย ข้าแต่เว้า พ่อใหญ่ก็ถามอยู่นั่นน่ะ ถามอยู่ เทิงสิเว้า เทิงสิกินเนาะพี่น้องเอ้ย กำลังแซ่บ ผู้เฒ่าเว้าแกง แกงอันเหนียวๆ ข้นๆ มาคุยคำเข้าว่าซั่นว่ะ แม่นอีหลี เหนียวตุ้ยๆ แซ่บ อาหารบ้านเฮา แซ่บเบิดซุอย่าง ดอกผักนางตู่ใส่หลายเด้ ใส่หลายอีหลี ใส่เกือบกำนึง เหลือไว้น้อยนึง ดอกผักนางตู่ก็หาซื้อยากนะพี่น้อง ส่วนมากก็มีแต่ยอดมัน ไปเห็นร้านนี้เพิ่นตัดมาขาย โอ้ หอมแน่นี่ซั่นดอก เอามากำหนึ่ง กำละ 10 บาท กำบักใหญ่พี่น้อง คุยบัดนี้ คุย ดอกผักนางตู่ใส่หลายนี่ ใส่เป็นผักไปเลย ใส่เป็นผักไปเลยพี่น้อง ก็ผักอัน กันจอง บ่ขมหลายเด้อพี่น้องเด้อ ขมพอดีกินเด้อจ้ะ บ่ขมเลย สาวเดือนว่าบ่ขม ขมน้อยๆ กับอันผักขี้เหล็กก็ขมน้อยๆ พอดีเลย เข้ากัน คุย ผักกันจอง ทีแรกก็ยังคือเขียวอยู่ล่ะ ผักกันจอง สาวเดือนบ่ให้สุกคักเลย เนี่ยพอเขียวๆ ไปแล้ว เฮาอันปิดแก๊สเนาะจ้ะ ปิดแก๊สแล้วบัดนี้อันผักที่เป็นเขียวๆ มาสุกทางนอก ยุบลง เหลือน้อยๆ แซ่บแฮง อิ่มแล้วพี่น้องเอ้ย บัดนี้ อยู่ได้แล้ว อิ่มแฮง แซ่บ ขนาดบ่ได้ใส่ผงนัว ใส่น้ำตาล ผงนัวลืม เบิดแต่โดนละ ลืมบ่ได้ซื้อ ใส่แต่น้ำตาลแทน อันนี้เหลือแต่ผักนางตู้ เอาใส่หลายอีหลีผักนางตู้ แซ่บคัก ไปก่อนจ้า